ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు కేటీఎం బండికి ఇంజన్ అయితే చేంజ్ ఫ్రెండ్స్. ఇంజన్ అయితే చేంజ్ చేస్తున్నాను. నేటి బండికి అయితే చూసుకున్నట్లయితే మనం ఇంజన్ అయితే డ్రై చేశాను. నేను చూసుకున్నట్లయితే మీకు ఎక్స్ప్లెయిన్ చేయడం కోసం రింగుతోనే టైట్ వేస్తున్నాను. ఇవ్వండి 18 ఫుల్ టైట్ అయిపోసా. కేటీఎం బండికి అయితే ఇంజన్ బోల్ట్ ఓడి తీసైతే మనం చూసుకున్నట్లయితే ఇంజన్ అయితే పోసాం కదా. చూడండి ఫ్రెండ్స్, ఇలా సెంటర్కి మనకి గేజ్ కనపడాలి. ఒకవేళ మనకి ఎంత పోయాలో తెలవపోయినా కానీ మనం ఇక్కడ గేజ్ చూసుకుంటే మనకి ఎంత పోసుకునేది అనేది కూడా మనకి అర్థమవుతుంది. చూసారు కదా, కొంచెం బండి అటు ఇటనా, అదిగోండి కొంచెం ఇటనా, అదిగోండి ఫ్రెండ్స్. ఓకే, చూడండి ఫ్రెండ్స్, చూసినట్లయితే ఇంజన్ అయితే మార్చేసాం కదా. బండికి అయితే ఇంజన్ అయితే టోటల్గా చేంజ్ అయితే అయిపోయింది. ఫ్రెండ్స్, నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ బటన్ను టచ్ చేయండి ఫ్రెండ్స్. ఇంతవరకు నేను చాలా వీడియోలు అయితే చేశాను ఫ్రెండ్స్, కానీ ఎవరు కూడా లైక్ అయితే చేయలేదు. దయచేసి లైక్ చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, గంట సింబల్ కొట్టండి ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తాను ఫ్రెండ్స్.